食飯啊。𠊎到現在這樣識講啊。係啊。Malam. Ya, halo juga. 毋係說東西，這個啦。到現在這下，你看，這款啦，就無麼selera食咯。Tampalak開bengkel咯，kawan。你看Tampalak開bengkel咯。Tampalak juga開bengkel咯啊。佢開腳車个，結婚婆、細伙、𢯭手佢做。Ya，強啦哈，kalau佢好，佢開bengkel哈。到時𠊎跟當晝，當晝𠊎跟看下落海邊个這個，係哦，係哦。這半坡juga，這係傻傻啦。傻傻juga有拿鉗，拿鉗setel，這係setel个鏈。可是sebenarnya無恁貴東西吧？該算佢juga厲害哈。這係講到佢都有樣形个，有樣个dasar，有樣个kemampuan那種啊。佢曉交代老婆、細伙做bengkel哈。無恁貴哦。該毋係講恁多人曉像佢樣形話，因為到佢kan sangat mendidik那種啊。啊，該都喊到一個panutan，panutan contoh yang baik那種啊。這個腳車佢个劉峰咯呐，聽到係劉峰。劉峰佢愛恁樣tambal意思啊。Jadi sementara cuman𠊎 heran到，這新疆係咯。佢tambal个腳車，用个ATM單、ATM kartu啦。佢搭个空个去啊，佢腳車kan，你電腦貼當咯。強好个。意思講到有樣形个，有樣个bakat啊。兩公婆juga有樣个bakat，曉，意思dalam bidang bengkel那種啊，搣來啊。佢朝晨下，該dari朝晨，該sebenarnya腳車juga無恁貴正啊，無恁貴正腳車，𠊎話juga還正來。Tapi佢毋識學，佢毋識學啊，佢本事，佢本事搣个腳車。一儕，一儕該傻啊，一儕又拿鉗个tahan。意思這六個啊，啊這都曉自家鉗來做panutan那樣啦，panutan bahwasanya tu itu毋會漚，rupanya selama ini佢都恁有bakat个人啦，cuman這下啊，這人家講akhir tahun啊啦，akhir tahun佢出个ilmu jurus bahwasanya佢話tidak seperti apa yang kalian pandang. 厲害哦。佢真正毋會漚个。這無ilmu akhir tahun嘛。摎做一條片樣啦。像這kan好人kan意思講哦，好人話，selalu分个戰術个，跟个壞人樣，摎India片樣。但个結局个話，收尾个話，分佢，分這好人贏去，因為這好人話，收尾佢出个jurus yang sesungguhnya樣个啦。無你恁強搣腳車，𠊎有機會話𠊎尋下佢，意思講到，佢恁強去哪啦？恁強樣曉細貨帶來，番婆帶來，帶位隻腳車輪樣个啦。像自家係無話講，像𠊎係毋曉啊，像𠊎無。意思mungkin佢用哦，這個就合家譜咯。佢用合家譜jadi sehingga番婆也曉𢯭手，細貨也曉𢯭手，全部曉𢯭手啊。像自家kan毋曉咯。你無像𠊎樣搣鐵門，𠊎來都本身做bengkel mobil。𠊎老婆都 Tutang Samet Salon啊，樣个啊。Tutang Samet Salon。Jadi kok sang si tung樣个啊，像佢kan恁強。佢恁強了啊。這天下第一个教，這天下第一个合家譜喊到，合家譜啦。像恁樣，這麼自家，這轉个時人有單儕，𠊎愛做个門頭有單儕，𠊎老婆佢單儕，單儕運儕，𠊎這隻，𠊎來運背後運佢隻正無fit樣个，過三四棟啊，kalau像佢kan，佢曉樣个，意思講langsung，mungkin佢鋪裝修啊落樣个，意思langsung交代樣个，摎你買一頭工廠，工藝話全部佢一代共下會種樣个。這係恁難尋个東西吧，講。欲還啥，哪個還有手到，有無夠？啊，自家無功夫。這kan喊到無，人家講無，pamungkas啊，pamungkas，pamungkas，pamungkas啊，pamungkas akhir tahun ya。這往擺，往擺係memang𠊎識聽過了。這天下第一个吧。天下第一个啦。咱本事燒啊，燒今晡日啊。啊，這佢都還曉意思講到，還有隻kemampuan啊，樣个。這juga毋係講恁貴啊。該老師，該老師怎麼呢？本該个東西memang愛兩公婆做，像佢樣做啦，正曉睇，喊無進步啊，神功進步啊。該樣曉神功進步啊，因為像佢運煞所啊，老婆這隻tahan啊，意思講，該老師也隻老師啦，都有隻公，有隻馬樣，有隻鼓，有隻馬，有老師馬樣，意思。呀，佢所這隻啊，所運煞tahan啊，該都喊到人家講kerja sama yang baik啊，樣个啦。Jadi dukungan，自家做麼个東西愛有dukungan dari自家个意思講哦，講番婆都有樣个啦，番婆有聽受dukung，dukung所隻老師啊，對个車輪啊，佢儕个tahan。Selamat sore, Bestiku, sore。係哦，有哦，該毋會，𠊎看到juga，𠊎kan dari落海邊个lift看，有哦，用空空缺缺。在tahan个老師tahan到該用空屎朏，空屎朏个，老人家就是插無用去啦。Cuman sebenarnya該把毋係用鎖，該乃攤到切去啊，攤到切去，一儕運煞水來，一儕這儕水來，一儕該儕鎖。一儕這儕鎖，該腳車kan該乃變轉來變，該輪坐當高的。該細貨都，佢後个內間啊，細貨都會聽少。Malah sebenarnya了啊，udah pas了，udah pas了樣形啦。這都喊到bersatu kita teguh啊，bercerai itu runtuh，人家講个，基本是。Makanya今晡日𠊎會無買有lift，你還用lift哦。𠊎看下當朝𠊎就試著rasa iri，iri hati，這真正iri哦。真正iri樣形啊。這𠊎真正iri哦，kawan。那麼上上下，該一趟腳車，鎖一粒燈啊，對一下鏈樣形啊。老婆就曉遽遽走去啊啦，毋知背後尾樣走出啊。啦，摎atlet樣lomba lari樣啦，走出啊。褲都還走跌啊，苦路還走忒，目鏡還走到，走忒手。佢手又叫無較欠啊啦，叫無較欠，但手用一儕一儕tahan个螺絲釘啊。你嘛係自家，單儕tahan啊，毋知兩班人tahan得到啊。生哪攝，攝毋到，tahan毋到，哪拉死啊。喊到自家老婆，講𠊎喊你愛剪毛，佢講。喊細伙，講𠊎乜毋喊樣，講𠊎毋喊樣，𠊎乜無fit樣哈。Kalau像辣哥kan，佢都一下拿下欠啊啦。也蠻好啊。番婆落水間肚，屙完屎吂洗屎朏啊，該褲著啊落啊，手走毋出啊，手徛欠啊，手又𢯭手。也嘛自家，但人个東西慢慢愛有，愛符合到啦，愛符合到。像𠊎這時候無，乜有用佢个nasib。人家講nasib啊。但人家講，係恁樣个公，係恁樣个婆都用就毋會salah。你還無開jodoh啊？我係𠊎是，兩班人自家tetap都會做到，做你木花皮王啊，做你最無靈產做咯，狗馬養子樣形啊。啊，像該還無家庭，還該還無家庭哈。該恁細東西啊，一都還曉，還曉意思講到bahu membahu啊，樣啦，saling membantu啊。𠊎聽佢說，聽佢說一下，你langsung啊，你阿媽罵還輸啊，罵的，罵走還走輸个啊，你會平平平平的走出來，開水間門走出來，褲還走跌啊，目鏡還走，熝手啊，帶个槍，你手劍劍啊，手劍劍又𢯭手tahan。像自家了背後。像自家這座，這座啊，麼儕𢯭手呢？像自家這面啊，就係這面啊，麼儕𢯭手呢？麼儕愛𢯭手呢？你曉搣都搣，你曉搣都。這單儕話用係哪意思啊？Kalau自家辣哥係，呀，佢會喊，還有人家，佢都恁強啊！啊，多鐵水會凍雪。像辣哥係，自家慢慢曉啦哈。所以今晡日，所以今晡日𠊎 sadari啦。Memang自家啊，harus愛akui啊。Kita harus akui bahwasanya tu kita ini bukan lawannya, yang kena. 自家無吂得死講到佢个啫嘛。這幫還有真當salut哦。吂知自家辣哥恁有keterampilan个人kawan。毋會漚个啊。細人，這个心，這个在心情是幾個留戀。佢無想，佢也無照鏡，看到老闆就變淺淺。這真正係講到尾，kita dilahirkan dari rahim yang berbeda, dari jalan yang berbeda, nasib yang berbeda, takdir yang berbeda. Itu ya, kawan. 自家話儕，儕tetap兩班，兩班兄弟你都毋曉贏啊啦哥啊。你都walaupun你都恁強講，麼个東西你曉講，你講到兩班你都對輸啊啦哥。啦哥啊。你問到啦哥kaleng-kaleng啊？啦哥係毋係kaleng-kaleng哦，kawan。該啦哥了。啊，有名哦，kawan。這啦哥啊。𠊎像啊，像自家个啦哥啊，mungkin吧，傻傻啊，佢看自家樣做樣个啊，mungkin傻傻啊，趁笑樣啊。自家係無啊。這馬cerbi欸。六哥，六哥，恁樣个酒仙了。你有聽見六哥講麼个啊？恁樣个酒仙了。你莫講佢balong otak哦，kawan。佢罵人哦。就徛起來了啊！恁樣个酒仙了啊！𠊎會分這六哥激死哦，真棒。講該salah，講這salah，用恁樣个酒仙了啊，你會死啊！佢話講清楚呀，用恁樣个酒仙了啊！就話揭起來，个目珠嘛掕起來啊。啊，仰會走線了。還分若阿哥激死哦，哦，kawan。有無去吧？我揭盡大聲到个目珠啊掕起來啊，加樣个走線了。你叫𠊎聽到kawan，啊，仰講若龍哥啊？啊，仰講若龍哥啊？該擺免啊哈？佢先落去整燙腳車時，有人𢯭手佢啊？順利入，順利入所所擺𢯭手佢哈？這下𠊎分佢，𠊎分佢仰剁到了，分佢仰剁到了，𠊎外下𠊎人跳起來啊，𠊎會嚇，嚇失魂啊，加樣个走線了。龍，你會死啊？無，你來，你整腳車，整兩腳車，有嫂嫂𢯭手你，𠊎無人𢯭手哈。佢就剁起來講，加樣个走線了。喂，恁遽。好好好好好。好啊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 ，有閒來尞。𠊎分佢仰講到了，𠊎就笑分人客亂笑。Kalau係佢毋會蹶起來，𠊎就毋會恁叫啊。叫佢蹶起來啊，恁樣个走線樣啊！𠊎就笑盡叫了。該過路人，該過路人啊，捌放點來尋夢了啊，分人蹶了，恁樣个走線樣。佢話，𠊎話聽下到無？Tampalak个。Bikin apa ko buat alat hajar Tampalak？毋係，𠊎叫哦。 啊，到咧樣咩？ 佢話，𠊎話聽到有个pantulan gelombang suara个話。佢講麼个做做樣，該樣个酒仙佢樣講了了。無，𠊎聽下，聽下分，聽个下咧，聽真个。係啊，搞酒爺啊，樣啊，哎，𠊎聽有個叫。哇，佢就隻腳叉。你係叫我聽落个彎？做了啦，做了啦。路邊哦，kawan，係做了，自家。自家做个啦。啊。啊，樣个酒仙喲。係啊，該酒爺啊，喲，又較隻按下來啊，你叫啊，𠊎就就會年下亂死了。𠊎就知道會年下亂死了，kawan。比如講到𠊎就就神腳了。該樣个酒仙喲，係啊喲，該酒爺啊喲，又較隻按下來啊，你叫啊，會年下亂死啊，你聽到？年下亂死个話，就就會年下亂死了。啊，那個啊，仰講𠊎啊？𠊎分啊那個啊，仰講𠊎就就神腳了。又分啊傻傻按啊，係啊，係啊，搞酒爺啊，有啊。你年下亂死。哎，照下，照下，佢langsung，langsung，langsung樣个哦。Langsung開正腳車哦。這樣jurus akhir tahun樣。這真細个哦。你啊，得下樣，得下樣。你買呢，你乜買啊？𠊎屙屎樣啊，屙屎樣。樣𢯭手𠊎tahan下去樣啊，點佢𢯭手tahan个咩哦？Tahan个腳車个意思，个腳車个咩哦？一隻个螺絲个愛人tahan。樣个𠊎𢯭手tahan个，傻傻就走出啊，langsung走出啊，無第二句啊，目鏡恁走爆啊，褲恁走跌啊，得下得下喲，走出啊，就兩儕个做啊，正腳車兩公婆細貨。像龍哥麼儕曉𢯭手个？龍哥，在這裡啦。你單儕搣搣死人啊，做死人啊，還講哈？係啦，哥死。自家啦，哥死，有人計話，啦，哥死有，講到有。有該个dukungan恁大吧哈？佢好到無？佢好到該个，該老虎咬到个，老虎咬到个火合破啊！自家無變哦，kawan。係自家係無變，無命，無命，無命，完全無命。哥一下聲。你乜買啊？哦，係啊，來等你老師啊。等下，等下啊，平平呢，後尾走出啊。隨間門一下開，噗啊，又翻走去啊。走个褲跌下啦。走褲跌下啦，又叉去啊。叉去又翻走啊。走盡遽啊。就拿鉗又tahan啊。Tahan佢樣。叫麼儕麼儕講佢，哦，樣，該火辣辣个，該樣走先了。係啊，該走嘢啊，佢會樣講啊來啊，乜叫我聽到。你叫我聽到，該，來叫我問你。哦，該火樣，該無打狗樣，哼，該拉拉走先樣，這講盡大聲了啊！害𠊎食人飯，𠊎飯啊，𠊎盤啊，拿五本啊，倒下啦，飯啊倒下啦。該乜無得到恁香啊！該講細細聲都好啊，該知都好啊，無得到恁香了哈。會無講細細聲啊，愛講練大聲啊，該樣走先樣啊，係啊，搞走嘢啊樣啊，基本上，𠊎本佢樣講下啦，𠊎就知道。就知道會連下亂死了。把嫂嫂飯按下來，係啊，搞走嘢啊喲。人連下亂死，連下亂死咯，kawan。你幫穩穩連下亂死啊！毋死分𠊎阿哥激死哦，緊幫啊！緊幫毋死啊，都分𠊎阿哥激死哦啊！分𠊎阿哥激死哦，kawan。你都莫愛笑了，莫愛笑了，你都啥？呀，仰激你龍哥啊！你阿哥啊，仰形激你龍哥你叫啊！嫂嫂就盡遽走出啊！嫂嫂走出咯，kawan。嫂嫂就盡遽走出咯，係啊，搞走嘢啊，樣。你毋死，緊幫毋死，會激死了。那麼𠊎細細到大啊，𠊎細細到大了，𠊎9歲到這下，無有人敢樣講𠊎啊，無有半隻人查真个世界上，你無有人敢樣講𠊎啊。在阿哥，佢話講練大聲啊，該隔壁人嚇哦。來，今日你來講，做下生事，該閒閒人來講。